이사야 40장 27절 31절 보겠습니다. イザヤ40章27節から31節までを読みいたします。ヤコブよ、なぜ言うのか、イスラエルよ、なぜ言い張るのか、私の道は主に隠れ、私の正しい訴えは私の神に見過ごされていると、あなたは知らないのか、聞いていないのか、主は永遠の神、地の果てまで創造された方、疲れることなく、たゆむことなく、その英知は計り知れない。疲れた者には力を与え、勢力のない者には活気をつける。若者も疲れ、たゆみ、若い男もつまずき、倒れる。しかし、生待ち望む者は新しく力を得、わしのように翼を刈って登ることができる。走ってもたゆまず、歩いても疲れない。アーメン。 오늘부터 우리가 현장 복음 메시지 교재를 이렇게 할 겁니다. 今日から私たちは現場福音のメッセージの教材を分かち合っていきたいと思います。 현장 복음 메시지는 우리 유광수 목사님이 현장에서 실제로 이렇게 말씀 운동할 때 썼던 교재인데요. 現場福音メッセージというのはリーガンス牧師先生が実際的に現場で御言葉運動をされるときに用いられた教材ですけれども、 그리고 서론이 2강이 있고요. それを見てみますと序論が2個あります。 또 이렇게 전체 65가가 있어요. また全体的には65回目まであります。 상당히 길지요. ですからこれはとても長い教材ですけれども、 저도 이거를 처음부터 끝까지 한 사람을 두고 해본 적은 없어요. 私もこれを最初から最後まで一人の方にしてみたことはありません。 왜냐하면 이제 이렇게 말씀 운동 하다가 또 뭐 훈련 가고 이러면서 이렇게 많이 이렇게 끝까지 하기가 쉽지 않은 내용입니다. なぜかというと、御言葉運動をしている中でまた様々な苦難など行ってしまうために、これ最後まで終わらすことはなかなか難しい教材です。 우리가 지난번에는 이렇게 새가족 4주차도 했고요. 私たちは前回新しい家族のための4週のメッセージもしましたし、 또 복음 편지와 새 생명 새 생활을 함께 나눴는데요. また福音の手紙と新しい命、新しい生活を共に分かち合いましたが、 이렇게 교재를 말씀 운동할 때 하면 이렇게 해보면 본인에게도 뿌리가 내리고 정리가 되고 그래요. 御言葉運動をするときに、教材を用いてするときに本人も根を下ろすことができます。 그리고 현장에서 이렇게 말씀 운동하다 보면 그 말씀이 살아있다는 것을 또 함께 이렇게 알게도 되고요. また現場で御言葉運動をするとき、その御言葉は生きて働いているということを共に分かることができます。 그래서 우리가 이 현장 복음 메시지는 현장에서 복음을 전할 때 쓰는 메시지거든요. 現場福音メッセージというのは現場で福音を分かち合うときに用いる教材です。 그래서 이 교재를 이렇게 하는 동안에 우리가 많은 그 복음의 뿌리가 내려지는 그런 은혜를 하나님이 주실 줄 믿습니다. この教材ともに分かち合う中で福音に根を下ろす祝福を神様がくださることを信じます。 그래서 저도 잘 뭐 이렇게 좀 그렇지만 지금 유광수 목사님이 한 이 현장 복음 메시지가 일본어로 통역된 게 없어요. 私がするには少し足りないんですけれども、しかし今現在リーガンス牧師先生がされたこの福音の教材のメッセージは今日本語で通訳されているものがありません。 제가 모자르지만 그래도 이제 이렇게 일본어 이렇게 통역하는 우리 마리아 전사가 있어서 이거를 같이 나누도록 하겠습니다. 私も足りないんですけれども、しかし日本語を通訳するマリア伝道師がいるために、この教材を共に御言葉を分かち合っていきたいと思います。 그리고 교재 앞부분의 서론 부분에는 우리가 유 목사님이 6가지 기초 메시지를 이렇게 하신 게 있잖아요. 教材の前の部分には序論の部分があるんですけれども、リーガンス牧師先生が3つのことを御言葉を分かち合われた部分があります。 불신자 상태, 구원의 길, 구원받은 상태, 축복, 세상 살림 방법 일꾼 이걸 돌아가면서 하도록 하겠습니다. 未信者の状態、神様に会う道、また方法、そして、救われた者は一体どのようにされるのか、そして祝福、そして、働き人、その御言葉を、交えて御言葉を分かち合っていきたいと思います。 그래서 오늘은 현장 복음 메시지 서론 첫 번째인데요. 今日は現場福音メッセージの一番最初の序論の部分を共に分かち合っていきたいと思いますが、 서론 첫 번째 복음의 내용과 동기입니다. この序論の一番目です。福音の内容と動機です。 성경은 이사야 40장 27절에서 31절까지고요. 聖書はイザヤの40章37節から、27節から31節まで共に分かち合いました。 의사가 이렇게 사람을 잘못 진단하면 모든 결과가 이렇게 달라지겠죠. 医者がもし患者を間違えて診断してしまったら全ての結果が間違ってしまうのではないでしょうか。 마찬가지로 우리도 이렇게 구원받은 우리는 영적인 의사거든요. それと同じように救われた私たちは霊的な医者です。
근데 영적인 우리 의사가 이렇게 세상 살리는 세상의 문제를 영적으로 진단을 잘못하면은 모든 답을 다르게 줄 수 있거든요. しかし、霊的な医者がこの世の中の現場に対して正しく判断をすることができなかったら、間違えた答えを与えるしかありません。 지금 일본에 있는 문제가 뭐라고 생각하십니까? 今、日本にある問題ってどのような問題だと考えられているでしょうか。 지난번에 제가 일본을 갔더니 그 동경에 어떤 젊은 아가씨들이 꽃을 들고 원피스를 입고 서 있어요. 私が前回、日本の東京に行ったんですけれども、若い女性の方々が花を持って立っていました。 그랬더니 이제 그 사람들이 국가에서 정책을 써서 희귀고물이들을 이렇게 도와줄 수 있는 밖으로 끌어내는 그런 전략이래요. その方々は何をしているかと言いますと、今、政治の方で、様々な引きこもりの方々は外に出てくることができる、そのようにしている、そのようなことのために支援をされている方々でした。 물론 육신적인 도움도 필요하죠. もちろん肉体的な助けも必要だと思います。 근데 언제든지 우리가 사람을 볼 때 근본의 문제를 볼 수 있어야 되거든요. しかし、いざだとしても私たちが人を見るときには根本的な状態を見ることができなければいけないという 모든 ことです。 문제가 올 수밖에 없는 근본의 문제, 눈에 안 보이는 문제가 있습니다. すべての問題、来るしかない根本的な問題、目では見えない問題があります。 그게 바로 성경에는 분명히 기록되어 있거든요. このことを確かに聖書では記録されています。 사람이 하나님과 함께 해야 되는 하나님을 떠난 게 바로 근본의 문제라 그랬어요. 人は神様と共になければいけないんですけど、神様を離れてしまったそこに根本的な問題があります。 하나님 눈에 안 보이는데 어떻게 알 수 있어요? 神様は目では見えないんですが、一体どのように知ることができるで 그게 しょう 바로 か。 창세기 2장 17절에 말씀 떠난 게 하나님 떠난 겁니다. それがまさに創世記2章17節、御言葉を離れたら神様は離れてしまったということです。 왜냐하면 요한복음 1장 1절에 말씀이 곧 하나님이라 그랬으니까요. なぜかというと、ヨハネの福音書1章1節を見ていますと、御言葉が神であると言われたためにです。 그게 성경은 죄라 그랬어요. またそれを聖書では罪であると言われました。 그러니까 인간의 육체는 하나님의 영을 담아야 되는데 하나님의 영이 아니라 육체 안에 마귀의 영을 담게 됐거든요. そして人間の肉体の中に神様の霊を入れなければいけないんですけど、しかし神様の霊ではなく悪魔の霊を入れてしまいました。 이것을 원죄라 그러고 인간의 근본 문제라 그래요. これを現在とも言い、また人間の根本的な問題と言います。 우리가 짓지 않은 죄가 우리에게 전가된 거거든요. 今まで私たちは犯したことない罪なんですけど、しかしそれが私たちに及ぼすようになったということで 이 す。 근본의 문제 때문에 우리에게 나타난 결과는 모든 것이 저주예요. この根本的なことのために私たちに来た結果というのは全てが呪いと変わってしまいました。 땅은 너로 인하여 저주를 받고 그랬어요. 地はあなたによって呪われてしまったと言われました。 그 육체 안에 사단의 영을 담은 영적인 문제 가지고 태어났어요. そして肉体の中に悪魔の霊を入れる、そのような霊的な問題を持って生まれてきてしまったということです。 그러니까 이 영적인 존재인 사단을 섬기는 게 우상이에요. そしてこの霊的な存在、サタンを拝むのが偶像であるということです。 우상은 두 가지거든요. 偶像というのは2つです。 형상을 만들어 놓고 섬기던가 하나님보다 더 좋아하는 하나님이 만든 세상 피조물을 더 섬기는 걸 우상이라 그래요. 形を作って拝むか、また神様よりももっと良い、その被造物を神様の上に置くものは偶像であるということです。 일본에도 가보니까 이게 얼마만큼 사단이 조직적으로 잘 이렇게 있는지 몰라요. 日本に行ってみたらどれほどこのようなものがサタンが組織的によく作って置いてあるかわかりません。 지역마다 진자가 있고요. 地域ごとに神社がありますし、 가정마다 제사 지내고요. また家庭ごとに法事をしています。 얼마나 또 불교는 많습니까? またどれほど仏教もたくさん 또 入ってくるで 신흥 しょう 종교 か。 얼마나 ま 많습니까? た信仰宗教今どれほどたくさんあるでしょうか。 또 많이 발전된 선진국이거든요. またとても発展している先進国です。 하나님 없는 성공 그거 우상이거든요. 神のない成功というのは偶像になってしまいます。 그럼 반드시 어디를 이 우상을 가지고 귀신이 사로잡는 게 마음 정신이에요. だとしたらこの偶像を持って人を捉えるのは心と精神であるということです。 그러니까 가진 거 많은 것 같은데 마음에 안식이 없어요. そして持っているものはたくさんあるんですけど、しかし誠に心に安息がありません。 아니 살만한데 정신병은 더 많아진다니까요. また生活だけはあるんですけど、しかし精神的な病がたくさんあるということです。 왜냐하면 마음 정신을 사로잡는 게 귀신이거든요. なぜかというと心と精神を捉えてしまうのが悪霊であるためにです。 그러니까 태어날 때 귀신의 집을 가지고 태어나니까 귀신이 마음껏 육신 뭡니까 사로잡는 겁니다. 生まれた時から悪霊の家を持って生まれてきたために悪霊は自分の思い通りに心を捉えてしまうということです。 그리고 뭡니까 결국 육신도 마귀의 종로로 돼요. また結局は肉体も悪魔の下りとなってしまいます。 세상이 의사가 고칠 수 없는 그 이상한 질병도 많고요. この世の中の医者が癒すことができないおかしな病もたくさんありますし、 왜냐 육신이 마귀에게 눌렸다 그랬어요. それは肉体的に悪魔に制されているためであると言われました。 마귀 귀신이 뭐 엑스레이 나오고 피 검사하면 나옵니까? 悪魔のや悪霊などがレントゲンなどに出てくるでしょうか。
결국 마귀에게 눌린 육신의 질병을 가지고 살다가 결국 죽음을 맞게 되고요. 結局は悪魔に制された肉体的な病などを持って、そして肉体的にある死ぬようになります。 영원한 내세 지옥에 가게 되고요. そして永遠な来世である地獄に行くようになります。 이 영적인 문제가 우리 후대에게 동일하게 물려줍니다. 霊的な問題が私たちを次世代に同じように受け継がれていくということです。 이 모든 결과는 눈에 안 보이는 영적인 데서 비롯된 거예요. このすべての結果というのは目に見えないこの霊的なところから始まっているという 그래서 ことで 우리가 す。 모든 문제를 가지고 진단을 바로 할 수 있어야 돼요. ですから私たちはすべての問題を置いて正しい診断を下さなければいけないということで 저 す。 사람이 병 걸린 게 문제가 아니라 하나님을 못 만난 게 문제구나. あの人が病気にかかったような問題は神様に会うことができずにいることが問題なんだな。 나타나진 모든 문제를 가지고 근본의 문제를 볼 수 있어야 돼요. 表にあっているすべての問題で根本的な問題を見ることができなければいけないということです。 그래야 우리가 답을 그리스도로 줄 거 아닙니까? そしてこそ私たちがキリストという答えを与えることができるではないでしょうか。 구원받은 나에게도 마찬가지고요. 救われた私も同じです。 내가 지금 시달리는 문제가 뭐라고 생각하십니까? 今私は悩み苦しんでいる問題何だと考えられているでしょうか。 하나님을 못 누릴 때 그래요. 神様を味わうことができずにいる 그래서 ためにです。 언제든지 근본으로 돌아가시면 돼요. いつだったとしても根本に戻られればいいということです。 그래서 오늘 서론 부분에 복음의 내용과 동기화했는데요. ですから今日は序論の部分で福音の内容と動機と言われましたが、 현장에 가면 이제 여러 가지 이제 이렇게 질문에 이렇게 부딪히게 되거든요. 現場に行きます。様々な質問にぶつかるようになります。 부제목으로 여기 뭐라냐? 왜 꼭 예수를 믿어야 되는가 그랬어요. その副題目がいて何と書いてあるかというと、なぜ必ずイエスのみ信じるべきなのか。 제가 전에 일본 갔을 때 우리 목사님이 이렇게 그 절에 가서 절입니까? 거기 가서 이제 그 스님한테 복음을 전했어요. 私たちが以前日本にいた時に牧師先生がお寺に入っていってお坊さんに福音を伝えました。 근데 무릎을 꿇고 아주 너무 말씀을 진지하게 잘 들으세요. 正座をしながらとても熱心に言うことが聞かれていました。 근데 어떻게 나중에 받아들이냐 하면요. しかし一体どのようにその御言葉を受け取られたかと言いますと、 그러니까 예수도 여러 신 중에 하나라고 이렇게 받아들이더라고요. イエス様も様々な神のうちの一つではそのように言っていました。 그러니까 유일신이 아니죠. それは唯一である神ではないということです。 그러니까 그게 이제 이렇게 실은 예수를 그리스도로 믿지 아니하면 실은 영적인 문제 해결할 수 없잖아요. 実際的にイエス様はキリストとして信じないと霊的な問題を解決することはできないではないでしょうか。 그래서 10가지 그 기초 질문의 질문과 답에 대한 게 서론 부분에 나왔습니다. 10の基礎の質問と答えているのが序論の部分に出てきています。 그래서 왜 인간은 고통하며 방황하고 있는가? 私はなぜ人間は苦しみの中でさまよっているのでしょうか。 왜 고난 속에서 방황하고 있습니까? なぜ人間というのは苦しみの中でさまよっているでしょうか。 거기에 대한 답이 여기 나와 있어요. それに対する答えはここに出てきています。 영적으로 첫 번째 고아 상태, 거지 상태와 같다 그랬어요. 霊的に孤児またはホームレスの状態になってしまったと言っています。 다시 말하면 영적으로 아버지를 떠나서 창조주 아버지를 떠나서 고아와 거지라 그랬어요. ですね、霊的に創造主である神様を離れてしまったために孤児とまたホームレスの状態だと言われました。 고아와 거지가 어떻게 삽니까? 孤児やまたホームレスは一体どのように生きているでしょうか。 자기 인생 자기가 염려하고 책임지고 그렇게 살아야 되잖아요. 自分の人生を自分が思い煩いをしてさまよいながら生きていくしかないではないでしょうか。 고아와 거지의 특징이 염려가 이렇게 늘 염려예요. 孤児とまたホームレスの特徴というのはいつも思い煩いをしているということです。 자기 인생 자기가 살아야 되니까요. なぜか自分の人生は自分が生きていかなければいけない 그러니까 からです。 결국 영적으로 하나님이 떠나서 두 번째로 제 가운데서 빠져나오지 못하는 것입니다. 霊的に神様を離れてしまったために罪の中にあって生きるしかないということ 왜 です。 저주와 재앙이 끊임없이 옵니까? なぜ罪と災いは限りなくでしょうか。 이 원죄 때문에. これは現在のためにです。 그리고 인간은 뭡니까? 영적인 존재이기 때문에 경배 대상을 찾고 있거든요. このような人間とは霊的な存在のために礼拝の対象を探しています。 그러니까 참된 경배의 대상을 찾지 못하고 하나님 못 만났으니까 이렇게 방황하고 있는 것입니다. 誠の礼拝の対象を見つけることができず神様に会っていないためにそしてさまよっているということです。 다시 말하면 인간의 근본 문제에 빠져 있기 때문에 방황할 수밖에 없는 거예요. 人間というのはもう一度言いますとこのような霊的な問題に陥っているためにさまようしかないということです。 그래서 두 번째 인간의 근본 문제가 몰라서 그래요, 사람들이.
また2番目には今人間の根本的なものは何であるかということを人たちは知らずにいます。 인간의 근본 문제는 모든 문제가 올 수밖에 없는 근원이거든요. 人間の根本的なもので様々な問題が来るしかない根源であるということです。 그게 바로 창세기 3장 1절에서 6절에 하나님 떠난 문제고요. これは創世記3章1節から6節、神様を離れてしまった問題であり、 이게 바로 원죄고요. これがまさに現在であり、 결국 인간의 육체가 이렇게 사단 마귀에 붙잡혀 있는 것입니다. 結局この人間がサタン悪魔に捕らえてしまっているということです。 사단이라고도 하고 마귀라고도 하고 이 부리는 영이 귀신이거든요. サタンと思い、また悪魔と思い、それらに仕えている霊が悪霊と言います。 그러니까 태어났는데 마귀 자녀라. 生まれてきた時から悪魔の子供でした。 영적으로 신분이 마귀 자녀예요. 霊的な身分が悪魔の子供でした。 근데 결국 뭡니까? 죄와 허물로 죽었다 이랬거든요. そして結果的には罪と罪悪の中にあって死んでいたと言われています。 그러니까 죄의 종이고요. そして罪のしもべであり、 결국 이 세상 풍속을 쫓고요. で結局はこの世の中の流れに従っています。 일본에도 얼마나 맛집이 같은 게 많습니까? 日本を見ていますとどれほど祭りなどがたくさんあるでしょう 그게 か。 다 제사 풍속 이러는데요. また、法事やまた風習、それに言っていますけれども、 이 세상 풍속을 쫓는 게 마귀를 쫓는 종로로 타는 거거든요. これが流れに従うのは悪魔に、仕える、そのような風習に従うということです。 결국 에베소서 2장 3절에 하나님의 진노 아래 있게 됐고요. そして結局はエペソ人の手紙2章3節、神の御怒りの下にいるしかないということです。 그러다 한번 마귀의 종로로 타고 하나님 진노 아래 있다가 한 번 죽는 것은 정하니 반드시 죽음 뒤에 심판이 있다 그랬어요. そして神の怒りの下にいたために必ず死ぬことは定まっていると言われています。 그리고 영원한 내세 지옥이 있고요. そして永遠な来世である地獄があります。 이 영적인 대물림을 계시록 2장 9절에 보니까 반드시 조직이 있어서 내려줘요. このような霊的な、受け継がれていく状態が、黙示録2章9節、そのような改宗などがあるために受け継がれていくしかないということです。 어쩌면 가문에 있는 게 내게 오는지 몰라요. なぜこのように家系にあるその問題がそのまま私のところに来ているかわかりません。 그렇지 そうでは 않습니까? ないでしょうか。 우리 가문에 있었던 영적인 게 반드시 내려와요. 私たちは霊的に家系にあったものがそのまま降りてきています。 사람은 죽어도 그 뒤에 붙었던 영은 안 죽거든요. 人間は死ぬとしてもその背後にあった霊というのは死ぬことがない 3, ためです。 4代까지 영향을 주는 것입니다. それが3代4代まで影響を及ぼしていま 그래서 す。 인간의 근본 문제가 사람들이 잘 몰라서 그래요. それは今人間の霊的な問題は何であるかということを人たちはよくわからずにいるためにです。 보통 현장에서 물어보잖아요. 主に現場で聞かれたらないでしょう 내가 か。 뭔죄가 있어서 私に一体どのような罪があるからといったよう 내가 なこと。 짓지 않은 죄 원죄가 우리에게 전가된 것입니다. 今私たちは犯していない罪が、私たちに受け継がれてきたということで 그러니까 す。 세 번째는 뭐라 그러냐면요. 왜 타 종교에는 구원이 없는가? また3番目何と言っているかと言いますと、なぜ他の宗教には救いがないでしょうか。 일본에도 얼마나 많은 이렇게 종교가 있습니까? 日本を見ていますとどれほど多くの宗教があるでしょうか。 근데 모든 종교의 배후에는 귀신 역사예요. しかしその全ての宗教の背後には悪霊が働いています。 귀신 섬기는 것입니다. これは悪霊に仕えていることです。 근데 모든 사람은 태어날 때 원죄 가지고 태어나거든요. しかし全ての人は生まれた時から現在を持って生まれてきました。 모든 인간의 고통과 문제는 원죄 때문에 비롯됐거든요. 全ての人間の呪いと災い、苦しみというのはこの現在から始まったということです。 근데 모든 종교의 창시자, 석가, 공자 이런 분들은 훌륭한 분이지 뭡니까? 그리스도가 아니거든요. しかし全ての宗教を始めた釈迦やまた後者などは立派な方ではありますけれど、このような問題を解決することができる方ではないということ 종교는 です。 좋은 얘기합니다. 宗教はとてもいい話をしています。 우리가 평화를 지키고요. 私たちが平和を守り、 좋은 일 하고요. また良いことをし、 부모도 공경하고요. また親も尊敬し、ま 국가도 た 사랑하고요. 国家を愛し、 근데 원죄 해결할 수 없어요. しかし現在の問題を解決することができないということです。 그러니까 구원은 받을 수가 없는 것입니다. ですので救われることができないということです。 그리고 모든 종교 생활은 할수록 고난을 몰고 간다 그랬어요. またそのような宗教生活すればするほど苦しみが迫ってくると言われました。 왜냐 마태복음 12장 43절 45절에 보니까요. なぜかというと、マタイの福音書12章43節から45節を見ていました。 구원받지 않은 육체를 성경에는 귀신의 집이라 그랬어요. 救われていない肉体を聖書では悪霊の家であると言っています。 종교 생활 하면 할수록 그 육체를 가지고 귀신이 들어가서 더 나중에 악하게 만들거든요. 宗教生活をすれば
するほど悪霊がその肉体の中に入ってきて、後にはもっと悪い状況になるようにさせます。 마태복음 11장 28절 보니까 살면 살수록 종교생활 할수록 수고하고 무거운 짐이라. また、マタイの福音書11章28節を見ますと、宗教生活をすればするほど重荷を負うしかないということで 왜냐하면 す。 종교 가지고는 구원받을 수 없어요. なぜかというと宗教を持っては救われることはできないためにです。 그러니까 아무리 열심히 하는데 이 원죄로부터 와지는 저주와 고통을 이렇게 바꿀 수가 없는 거죠. そして熱心にするんですけど、しかし現在から来る呪いと災いを変えることはできません。 그리고 네 번째 보니까 율법과 선행은 왜 구원이 없습니까? 4番目見ていますと、なぜ立法や良い行いでは救われないのだろうかと言っています。 율법도 하나님의 말씀입니다. 立法は神様の御言葉です。 성경에 하지 마라 하라 이런 거 있잖아요. 聖書を見ていますと、するな、しなさい、そのように言っていることがあります。 그거 다 율법이거든요. それは全て立法です。 좋은 얘기예요. またそれはとても良いことを言っています。 율법도 하나님의 말씀이기 때문에요. 立法は神様の御言葉であるためにです。 근데 이 율법과 선행 이런 부분을 가지고 아까도 얘기했지만 원죄 해결이 안 되는 것입니다. しかしこの立法や良い行いでは先ほど言いましたけど、現在の問題を解決することはできないということ 우리가 です。 짓지 않은 아담 하와가 지은 죄. 私たちが犯してね、アダムとエヴァが犯した罪です。 그럼 율법을 왜 주셨습니까? しかしなぜ立法をくださったでしょうか。 우리가 율법을 지킬 수도 없지만 다 지켜도 구원받을 수 없어요. 私たちは立法を完全に守ることもできませんけども、しかし守ったとしても、罪を解決することはできません。 그럼 하나님이 율법을 주신 이유가 있을 거 だとしたら 아닙니까? 神様は立法をくださった理由があるではないでしょうか。 율법은 하나님께로 그리스도께 인도하는 몽학 선생이라 그랬거든요. 立法というのは神様に導く先生であると言っています。 율법에 보니까 죄를 깨달으라고 줬다 この 그랬어요. 立法というのは罪を悟るためにくださいました。 율법이었으면 죄가 죄로 드러나지 않잖아요. もし立法がなかったとしたら罪が罪として現れることはないではないでしょうか。 그러니까 율법을 보고 정말 나는 율법대로 살 수 없는 죄인이 맞구나. そして立法を見ながら私は本当に立法では生きることができない罪人なんだな。 그래서 율법을 통해서 우리가 정말 그리스도로 인도하고 그리스도를 믿으라고 주신 게 そ 율법입니다. して立法を通して私たちは誠にキリストを信じるためにくださったものが立法だということです。 율법을 지키라고 준 게 아니고요. 立法というのは守るためにくださったわけではありません。 그리고 또 우리가 선행이라 그랬는데요. また私たちは良い行いと言ったんですけれども、 선행 가지고요 우리가 구원받을 수 없어요. 私たちは良い行いを持ったとしても救われることができません。 구원받지 못한 모든 일은요 이렇게 좋은 것이나 이렇게 뭡니까? 하나님 앞에서는 의가 아니거든요. 救われていないどのような行いをしたとしても良いことだったとしても、しかしそれは神様の前で義にならないためにです。 그리고 우리가 죄를 더 많이 짓는다 그랬어요. また私たちはさらに罪を犯してしまうと書いてあります。 왜냐하면 구원받지 못한 모든 게 죄이기 때문에 그러죠. なぜか救われていないすべてのことが罪であるためにです。 그러면 다섯 번째로 하나님이 주신 유일한 해결책은 그럼 무엇입니까? 私ら5番を見ていますと、神様の与えられた唯一の解決策は何でしょうか。 우리가 이런 거 갖고 구원받을 수 없기 때문에 하나님이 우리에게 주신 유일한 해결책이 있어요. 私たちはこのようなことを持ったら解決できないために神様がくださった唯一な解決策があります。 어떻게 하면 구원을 받을 수가 있겠습니까? 一体どのようにしたら救われることができるでしょうか。 우리가 구원받을 원죄 해결할 수 없기 때문에 요한복음 14장 6절에 예수님이 길이 되셨습니다. 私たちが救われても現在問題解決することができないためにヨハネの福音書14章6節 내가 곧 길이요 진리요 생명이니 나로 말미암 자고는 아버지께 올 자가 없다 그랬어요. イエス様は道となってくださいました。私は道であり真理であり命です。 창세기에 말씀하시던 그 하나님이 요한복음 1장 1절에 말씀으로 오셨고요. また創世記で言われたその神様はヨハネの福音書1章1節言葉として来られました。 요한복음 14장 요한복음 1장 14절에 보니까요. またヨハネの福音書1章14節を見ていますと、 말씀이 육신이 되어 이 땅에 오셨다 그랬어요. 御言葉は人となってこの地に来られたと言われています。 구약에 말씀하신 그 하나님이 실제로 육체를 입고 오셨다니까요. 旧約では御言葉られた神様は実際的に人となってこの地に来られたということで 그 す。 예수님은요. 창세기 3장 15절, 이사야 7장 14절 그 말씀의 실체가 실제로 예수님으로 오셨잖아요. ですね、イエス様は創世記3章15節、またイザヤ7章14節、その御言葉の実態としてイエス様は来られたではないでしょうか。 실제로 오셔서 우리에게 하나님 만나는 길을 여신 것입니다. 実際来られ、そして私たち神様に会うことができる道を開いてくださいました。 그리고 그 예수님은 요한에서 3장 8절에 사단의 권세를 깨뜨리셨고요. またこのイエス様は
第1ヨハネ3章8節、悪魔の仕業を打ち勝ってくださいました。 십자가에서 우리의 모든 죄를 해결하신 그리스도가 되신 것입니다. そして十字架は私たちのすべての罪の問題を解決してくださったキリストとなられました。 그래서 우리가 정말 하나님이 우리에게 하나님 만날 수 있는 유일한 해결책은 그리스도를 주신 것입니다. ですね、私たちは唯一神様に会うことができる解決策としてキリストを私たちにくださいました。 그럼 구원자의 자격 요건은 무엇입니까? 私は救われた者の資格というのは一体何でしょうか。 구원은 아무나 할 수 있는 게 아니라 자격이 있어야 돼요. この救いというのは誰でも与えるわけではなく資格がなければいけません。 다시 말하면 원죄 해결할 수 있어야 되잖아요. それは現在を解決することができなければいけないのではないでしょう 그러니까 か。 우리 죄를 해결해야 되니까 죄가 없으셔야 돼요. ですので私たちは罪を解決されなければいけないために現在があってはいけません。 그래서 베드로전서 3장 18절이죠. それが第一ペテロ3章18節言われています。 예수님은 죄 없는 여자의 후손으로 오셨어요. イエス様は罪のない女の子孫として来られました。 그래야 우리 죄를 위해서 죽으실 자격이 있는 거죠. そしてこそ私たちの罪のために死んでくださることができる資格が与えられたためです。 그래서 그분은 창세기 3장 15절에 여자의 후손으로 오셔서 사단의 권세를 깨뜨리신 ま 분입니다. たこの方は創世記3章15節、女の子孫として来られ、悪魔の仕業を打ち砕かれた方です。 그래서 구약에는 오시겠다고 예언을 하셨어요. 旧約では来られるとそのように予言をされていました。 이사야 7장 14절에도 처녀가 잉타의 아들을 낳을 것이는 그 이름 임마누엘이라 하리라 그랬어요. またイザヤ7章14節、処女が身ごもる男の子を産むその名をインマネと名付けなさいと言われました。 이 예언된 분이 실제로 신약에 오셨습니다. この予言されていた方が実際的に新約で来られました。 마태복음 1장 18절에서 23절에 보니까 그 처녀가 동정녀 마리의 몸, 처녀의 몸에서 잉태돼서 이 땅에 오신 분이 예수님이고요. マタイの福音書1章18節から23節、その処女のマリアの体を通して来られた方がイエス様であられ、 오셔서 무슨 일을 하셨습니까? 来られていてどのような働きをなされたでしょうか。 마태복음 16장 16절에 그리스도 일을 하신 것입니다. マタイの福音書16章16節、キリストの働きをなされたということです。 그래서 이분은 예수님은 하나님이에요. ですね、イエス様は神様であられます。 그래서 빌립보서 2장 6절에 보니까 근본 하나님과 본체라고 동등하다 그랬거든요. ですね、フィリピ人の手紙2章6節を見ますと、本質神の、見姿であられと言われていま 그리고 す。 그분은 십자가에서 죽고 부활하셨어요. またこの方は十字架にかかって死なれ復活されました。 고린도서 15장 3절에서 5절이죠. 第一コリント人への手紙15章3節から5節です。 성경대로 죽으시고 성경대로 다시 살아나셨다 그랬어요. 聖書通りに死なれ、また聖書通りにもう一度復活されたと言われています。 그리고 그분은 다시 사도행전 1장 11절에 재림주로 오실 것입니다. またこの方はもう一度しただけ1章11節、再臨死として来られま 그러니까 す。 우리를 구원할 자격입니다. これが私たちを救うことができる資格であるということです。 그러면 참 구원이란 무엇입니까? だとしたら誠の救いというのは一体何でしょうか。 참 구원은 모든 문제 해결받은 것입니다. この誠の救いというのは、過去の、すべての問題を解決されることです。 그래서 과거 문제 해결이고요. ですね、過去の問題の解決であり、 과거에 우리가 죄 때문에 저주받지 않았습니까? 過去私たちは集めために呪いを受けていたのではないでしょうか。 원죄, 조상죄, 자범죄 때문에 우리에게 저주와 재앙이 왔는데요. 現在時犯罪、また先祖を罪のために、私たちに、この罪が来ていましたが、 마가복음 10장 45절에 예수님이 우리의 모든 죄를 해결하신 제사장이 되셔서요. しかし、マルコの福音書10章45節を見ています。イエス様が誠罪の問題を解決された大祭司となってくださいました。 이제 우리가 과거 문제 해결한 우리가 가는 곳마다 죄와 저주의 세력이 꺾이고요. 過去の問題解決されて私たちは行くところどころ罪と災いの勢力が打ち砕かれます。 재앙이 떠나가는 것입니다. そして災いが離れていくということです。 그래서 우리가 과거 문제 끝났고요. です私たちの過去の問題が終わりました。 우리의 현재 문제는 뭐였냐면은 이 세상 풍속을 쫓는 사단의 권세를 갖는 게 우리 문제였거든요. また今現在の問題というのは、この世の中を今支配している空中の権威を持つ支配者である、そのものに支配されていることが問題でした。 근데 요한일서 3장 8절에 하나님의 아들이 나타나셔서 사단의 권세를 깨뜨리셨어요. しかし第一ヨハネ3章8節、神の人が来られ悪魔の仕業を打ち勝ってくださいました。 그리고 지금 우리 안에 성령으로 함께 하시고 임마누엘 하십니다. そして今私たちの中に聖霊として共におられインマヌエルをなされています。 그리고 지금 우리가 하나님의 자녀예요. そして今私は神の子供です。 그러면 이제 우리가 우리 안에 있는 하나님을 누린 임마누엘의 축복을 누리는 게 모든 문제의 답입니다. だとしたら今私は神様が私と共におられるというインマヌエルのこの祝福を味わうことが全ての
の問題の答えです。 권세가 우리에게 와 있습니다. サタンを打ち勝つことができる権威が私たちは授けられているためにです。 미래 문제는 뭡니까? だとしたら未来の問題は何でしょうか？ 미래 문제는 우리가 지옥 갈 백성이었거든요. 未来の問題というのは私たちは地獄に行くしかない民でした。 근데 우리가 요한복음 14장 6절에 하나님을 만났어요. しかし私たちはヨハネの福音書14章6節神様に会うことができました。 그래서 우리가 천국이 우리의 배경이고요. ですね、天国が私たちの背景となりました。 죽어서 천국에 가진만 사는 날 동안의 천국이 하나님 나라가 내 배경입니다. 死んだ後にはもちろん天国に行くんですけど、しかし生きている間も天国は私たちの背景で神様の御国を味わうことができるということ 그래서 です。 참 구원은 과거, 현재, 미래 모든 문제 끝난 것입니다. ですね、誠の救いというのは過去、現在、未来、すべての問題が解決されたということです。 그러면 언제 구원을 받아야 합니까? どうしたら一体いつ救わなければいけないでしょうか？ 언제가 시간표입니까? 一体いつが時刻表でしょうか？ 우리는 잘 알 수 없지 これは 않습니까? 私たちはなかなかわからないではないでしょう 이 か？ 메시지를 듣는 지금이 구원의 시간표입니다. 今、メッセージを聞いている今、この時が救いの時刻表であるということです。 잠언서 27장 1절에 보니까요. 내일을 자랑하지 말라 그랬어요. 箴言27章1節を見ていました。明日を誇るなと言われています。 내일은 우리 날이 아닙니다. 明日は私たちの日ではないためにで 지금 す。 메시지를 듣고 이 시간이 하나님이 우리에게 구원의 시간표를 주시는 시간입니다. 今メッセージを聞いているこの時間は神様に私たちに、この時間、救われる時間を与えてくださって時間だとい 그리고 うことです。 구원받을 시기가 언제 있습니까? また、救われる時がいつでしょうか？ 누가복음 16장 19절 31절에 보니까 우리가 살아있는 동안이 구원받을 시간표예요. このルカの福音書16章19節から30節を見てみますと、私たちは生きている間が、救われることができる時刻表だということです。 죽어서는 구원의 시간표가 없어요. もう死んだ後には、救われることができる時刻表がありません。 그래서 우리가 예수를 그리스도로 영접하면 그 즉시 요한복음 5장 24절에 사망에서 생명으로 옮겨지게 되고요. ですね、私たちがイエスをキリストとして受け入れるときにすぐにヨハネの福音書5章24節死から命に移されます。 심판에 이르지 아니한다 그랬어요. そして、審判に遭うことがないと言われました。 그리고 9번째는요. また9番目は、 어떻게 구원받았습니까? どうすれば救われるのだろうかと言われています。 이 어떻게 받냐면요. 그 즉시 우리가 예수를 그리스도로 영접하면 돼요. どうすれば救われることができるでしょうか？私がすぐにイエス様をキリストだと受け入れをされればいいのです。 현장에서 이거 물어보면 어떻게 구원받으셨습니까? 집사님, 권사님 물어보면 이상한 대답 많이 하거든요. ですね、現場で一体どのように救われましたか？羊さん、また監視さん、それに聞くとおかしな答えをしてきます。 교회 가다가 뭐 말씀을 듣는데 눈물이 났어. 教会に行く中で、御言葉を聞いている中で涙が出てきたとか。 자는데 예수님이 꿈에 나타났다 그러다고요. また寝ている時にイエス様は夢で現れたとか。 그건 정확한 답이 아닙니다. しかしそれは正確な答えではないということです。 요한복음 1장 12절에 보니까 영접하는 자 곧 그 이름을 믿는 자들에게 하나님의 자녀가 되는 권세를 줬다 그랬어요. ヨハネの福音書12節を見ていますと、しかしその方を受け入れた人々、すなわちその信じた人々には神の子のされ特権が与えられたと言われています。 영접이란 말은 내 마음에 모셔드렸다는 얘기잖아요. 受け入れという言葉は私の心の中に迎え入れたということを意味しています。 곧 그 이름은 뭡니까? その名をというのは一体何でしょうか？ 예수를 그리스도라고 믿고 영접할 때입니다. イエスをキリストと信じ、受け入れをする時だということです。 그래서 영접 기도를 어떻게 하면 됩니까? 私たちの受け入れの祈りは一体どのようにすればいいでしょうか？ 로마서 10장 9절 10절입니다. ローマ人の手紙10章9節から10節です。 마음으로 어디를 믿느냐? 믿음의 자소가 마음이에요. 一体どこで信じるでしょうか？信じる場所が心であるということです。 마음으로 믿어 입으로 시인하여 구원에 이른다 그랬거든요. 心で信じて義と認められ、口で告白して救われると言われました。 그래서 영접 기도할 때 소리 내서 시인하는 게 중요해요. です。受け入れするときには声に出して告白するということがとても重要であるという 이때 ことです。 사단이 많이 방해하거든요. しかしこの時サタンは妨害してきます。 그래서 우리가 입으로 시인해서 예수를 그리스도로 영접하는 게 중요하고요. ですね、私たちが口で告白してイエス様をキリストとして受け入れるということはとても重要です。 그때 로마서 8장 2절에 법적으로 우리가 뭡니까? 죄와 사망의 법에서 해방되는 것입니다. この時ローマ人の手紙8章2節、私たちは法的に罪と死の原理から解放されるということです。 우리가 구원받은 건 하나님이 법으로 인치시는 거예요. 私たちは救われたということは神様法的に認知されたということです。 그래서 우리가 이 영접할 때 하나님 우리에게 어떤 축복을 주셨냐면요. だとして私たちを受け入れた神様は一体私たちどのような祝福をくださったでしょうか？ 마태복음 16장 13절 20절입니다. それがマタイの福音書16章13節から20節です。 우리의 모든 문제가 해결됐고요. 私のすべての問題が解決され、 우리를 반석같이 만드신다 그랬어요. 私を岩のようにしてくださると言われました。 구원받은 교회를 하나님이 친히 우리를 세워가신다 그랬습니다. 救われた教会である私たちを神様自ら立ててくださると言われました。 그리고 또 시인하라 그랬어요.
また告白しなさいと言われました。 어디든지 예수를 그리스도로 시인하는 게 중요하고요. 一体どこだったとしてもイエスはキリストだということを告白するということが重要であり、 그래서 영접할 때 반드시 주인으로 영접하시면 되고요. ですから受け入れするときに必ず主人として受け入れしてください。 또 구원받으면 어떻게 됩니까? また救われたとき一体どのようになるでしょうか。 한 줄 지워야 되겠네요. 少しちょっと消したいと思いますけれども、 마지막인데요. 最後ですけれども、 구원받으면 어떻게 됩니까? 一体救われたときどのようになるでしょうか。 신분, 제일 먼저 우리가 영적인 신분이 바뀝니다. まず私の霊的な身分が変わるようになります。 우리가 마귀 자녀에서 하나님의 자녀로 바뀝니다. 救われたときに私は悪魔の子供から神の子供として変わ 그 ります。 즉시 요한복음 8장 44절에서 하나님의 자녀로 바뀌고요. すぐにヨハネ68章44節から第一ヨハネ3章2節を見ていますと神の子供として変えられます。 그 즉시 사단의 권세에서 해방되고요. 直ちにサタンの力から解放されます。 또 사망의 권세에서도 해방돼요. また、罪の権威から解放されます。 그리고 우리 영원히 사는 거 아닙니까? 私たちはそれは永遠に生きたということはないでしょう 그리고 か。 지옥의 권세에서도 해방됩니다. また地獄の権威からも解放されます。 그래서 우리가 이 10가지 내용은 사람들이 현장에서 궁금해하는 질문들입니다. ですね、この10の質問というのは、人たちが現場で気になっている部分です。 이런 부분에 이렇게 새신자들도 그렇고 이렇게 불신자들도 이런 부분에 이렇게 질문하는 사람이 많이 있거든요. ですね、新しい信者であっても、また未信者の方々ともこのような部分に質問をされる方はたくさんおられます。 그래서 우리가 신앙생활과 이렇게 말씀 운동할 때 기준을 어디에 둡니까? です私たちは信仰生活、また御言葉運動するとき一体どこに基準を置くでしょうか。 말씀에 둬야 돼요. 御言葉に置かなければいけません。 말씀이 아닌 체험이나 이런 것들은 우리의 기준이 아니거든요. 御言葉ではない体験なそのようなことは私たちの基準ではないためにです。 거기에 말씀에 대한 복음에 대한 뿌리가 아니면 마귀가 모든 걸 동원해 속일 수 있어요. 御言葉に対して根を下ろすことができなかったら悪魔は全てのことを動員して邪魔してきます。 그래서 우리가 교제를 하는 동안에 이렇게 또 현장에서 말씀 운동하는 가운데 복음의 뿌리가 내리고 흔들리지 않도록 하나님의 은혜 주실 줄 믿습니다. 私たちが兄弟を分かち合う中で、また、現場で御言葉運動をするときに神様は福音に深く根を下ろすことができるようにしてくださることを信じます。 하나님 은혜를 감사합니다. 神様の恵みを感謝いたします。 우리 일본에 있는 사역자들에게 하나님의 말씀으로 축복하신 줄 믿습니다. 日本にある支援者の方々に神様の御言葉によって祝福してくださることを信じます。 우리가 이 말씀을 나눌 때 하나님의 주의 성령으로 일본에 있는 우리 사역자들에게 은혜 주실 줄 믿습니다. 私たちの御言葉を分かち合うと神様は主の聖霊を持って日本におられる支援者の方々に恵まれてくださることを信じます。 모든 불신앙이 떠나가게 하시고 주의 천사가 동원되는 은혜를 누리도록 역사하여 주옵소서. すべての不信仰を離れていき主の御使いが使わされる恵みを味わうことができるようにしてください。 예수님의 이름으로 기도합니다. イエス様の皆によって祈りを捧げました。アーメン。